ఇక యూట్యూబర్ వైష్ణవి మనకు లేదు. ఇప్పటి వరకు అంత్యక్రియల ప్లేస్ లోనే ఉండడం జరిగింది, అక్కడ షూట్ చేయడం జరిగింది. ఏం జరిగిందని తెలుసుకోవాలనుకుంటే E96 టీవీ ఛానల్లో బ్యాక్ టు బ్యాక్ వీడియోలు ఉంటాయి, అవన్నీ చూడండి, మీకే క్లారిటీ అర్థమవుతుంది. ఈ బాధ అయితే ఎవరికి రావద్దు, ఏ ఆడపిల్లకి రావద్దు. ప్రతి ఒక్క చెల్లెకి చెప్తున్నా, దండం పెట్టి చెప్తున్నా, ఎవరిని లవ్ అని లవ్డాని ఎవరిని లవ్ చేయకండి, మోసపోకండి ప్లీజ్. ఒక అన్నలా చెప్తున్నా అనుకోండి, ఒక తమ్ముళ్ళ చెప్తున్నా అనుకోండి, దగ్గరుండి చూసిన కాబట్టి. ఆ తల్లిదండ్రుల బాధ మాత్రం వర్ణనాతీతం. దయచేసి ప్రతి ఒక్క చెల్లెకి అక్కకి చెప్తున్నా, ఈ లవ్ అన్న పేరుతోటి మోసపోకండి. నిన్ను గన్న తల్లి ఆడదన్న మాట మరిసినవు, మరిచి నేడు మానవత్వమిట్ల చంపినవు. నిన్ను గన్న తల్లి ఆడదన్న మాట మరిసినవు, మరిచి నేడు మానవత్వమిట్ల చంపినవు. పుడమి తల్లిరా పురుడోస జన్మరా, ఆడ బ్రతుకులో